ไปนี้อาตมาภาพจะได้เทศนาธรรมในพระไตรปิฎกะ ซึ่งมาในมหานิทานสูตร ผูกถ้วนแปด โปรดสดับรับฟังต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ส่วนต๋นสหายจงผาถนาเอายังตุติยสาวกาถานั้นดอน อันเป๋นคู่กั๋นส่วนโตเต๊อะว่า อัน มะหัง พุทเทหิ สมิง ปะฏิจจโย นาถิ ภันเต ต้านสิริวัคคากวาตุมปิกล่าวว่า ข้าแห่งเจ้ากูต๋นผู้ข้าบ่ได้วิสาสะคุ้นเกยกับด้วยพระพุทธเจ้าสักเตื้อ ผู้ข้าป่วยจักได้ผาถนาดังฤๅจา ตาตะปะโส ตาปัสสะราศีกล่าวว่า กิจจะอันจักได้คุ้นเกยกับด้วยพระพุทธเจ้านั้น จุ่งไว้เป๋นหันแก่เฮาเต๊อะ ต้านจุ่งแต่งแป๋งเครื่องมหาสักการะปู๋จามากนักไว้เต๊อะว่าอั้น กาตุมปิก็ฮับเอากำราศีแล้วแต่งแป๋งฐานะตี้เป๋นประมาณว่าได้แปดคดีและ 98 วาปาย 8 ศอกเป๋นเก้าโกฏ นับเป๋นปาว่าได้ 390 วา ในตี้ใก้ประตู๋เฮือนแห่งต๋นนะ หื้อราบเรียงง่ายไปด้วยทรายและดอกไม้ตังหลาย แล้วแต่งแป๋งมณฑปอันใหญ่ แป๋งพุทธศาสนาตี้ตำก๋าง แต่งแป๋งอาสนะแก่ภิกขุตังหลายแวดล้อม แล้วแต่งแป๋งเครื่องปู๋จาสักการอันมากนัก มีดอกอุบลตังหลายปู๋จาก็หื้อสัญญาแก่ราศีเพี้ยนเจ้าราศี นิมนต์พระพุทธเจ้ามาฮับตานโสตาปะโส ตี้นั้นเจ้าตาปัสสะราศีก็นิมนต์อาราธนาพระพุทธเจ้าเป๋นประธานภิกขุสังฆะตังหลาย หื้อมาสู่เฮือนแห่งสิริวัคคากาตุมปิ สิริวโน ส่วนว่า สีวิกาตุมปิผู้นั้นไปตอนไปฮับเอาบาตรพระพุทธเจ้า นำเอาพระพุทธเจ้าและเจ้าภิกขุตังหลายหื้อเข้ามาสู่นั้นแล้วก็อังคาสเข้าปิณฑิบาตสระหื้อตานยังปิณฑิโภจนะแก่พระพุทธเจ้าและภิกขุเจ้าตังหลาย หื้อตานผ้าจีวระปิณฑิบาตแป๋งก้าแก่พระพุทธเจ้าเป๋นประธาน กล่าวกำนิมนต์ด้วยกำว่า ขอพระพุทธเจ้าเป๋นประธานนะ กรุณาผู้ข้ามาฮับตานแห่งผู้ข้าโดยนิยมดังนี้ จุวันตราบเสี้ยง 7 วัน ภะคะวา อันว่าพระพุทธเจ้าก็ฮับนิมนต์นะ แห่งกาตุมปิกเตียนย่อมมาฮับเอาจ๋ำเริญตาศรัทธาแห่งต้านกาตุมปิกด้วยประก๋านอันตราบเสี้ยง 7 วัน กันว่าเสี้ยง 7 วันต้านกาตุมปิกก็ได้หื้อมหาตานะ ก็นิมันตนาผาถนาว่า ภันเต ข้าแห่งพระพุทธเจ้า ส่วนอันว่า เจ้าสาราตาสาปัตตราศี อันเป๋นสหายแห่งกูข้าได้ผาถนาเอายังปฐมสาวกะต๋นตาต๋นเก่า ในศาสนาแห่งพระพุทธเจ้ามีในกาละไปหน้า อะหังปิ แม่นดังลือตั๋วข้าจุ่งหื้อได้ตุติยะอัคคสาวกะผู้ข้าได้หื้อมหาตานะ สัตถา อันว่าพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณา ก็ส่องอนันตญาณ ไป พระพุทธเจ้าก็ฮู้ว่ากำปณิปทานะปรารถนาแห่งต้านกาตุมพีก็จักบัวและมวลดังอั้น อิโต ตายะโต กาละนั้นไปนา เมื่อแล้วแห่งอสงไขย ปาย 100,000 มหากัป ต้านกาตุมพีก็จักได้เถิงตุติยสาวกฐานันดรในศาสนาแห่งพระพุทธเจ้าโคตมะในกาละไปนา โส ปุตตานัง พยากรณัง สุตวา ต้านสิริวัคคะกาตุมพีผู้นั้นได้ยินกำพระพุทธเจ้ากล่าวตำน้อย เป๋นอันเกิดปีติโสมนัสจมจื้นยินดี ศรัทธาหันว่าพระพุทธเจ้าก็เตสนาภัตตานุโมทนา มีภิกขุตังหลายมากนักเป๋นปริวาร ก็มีอยู่สำราญ ก็มีสาราสีศิลาคากาตุมพี อันเป๋นสหายซึ่งก๋านหากได้บำเพ็งสาวกปารมี สมปรารถนาเอายังมรรคฐานันดรพร้อมกับโดยแล้วดังอั้น สาสังสาระต้นเตียวไปมา จึงได้มาเป๋นอัคคสาวกะตังกู้ เอวัง ภิกขเว ปุตเตหิ ตถาปฏิปทานา ดูกราภิกขุตังหลาย กำปรารถนาอันนี้ลูกจายแห่งกูตถาคตะ หากได้บำเพ็งกตาธิการไว้ในอปุริมภาวะ ก็มีและเหตุดังอั้น มรรคสาวกะตังสองนี้หากลางได้ ยังอัคคสาวกะฐานันดร สมปานอันดีหลี และเฮาตถาคตะบ่ว่าเล็งดูนาแล้ว จึงหื้อยังอัคคสาวกะโดย มุขขุโลกนะ เป๋นดังต้านตังหลายนี้จะแล เอวัง ปุตเต เตวะ อัคคสาวกะ ภะคะวันตัง อะธิวาทิ ตั๋วอาหังสุ ในเมื่อกำอันนี้พระพุทธเจ้าหากกล่าวแล้วดังอั้น ส่วนอัคคสาวกะเจ้าตังสองก็ยอขนมมือ ก้มกระหม่อมก้มกราบไหว้แทบปาตา แห่งพระพุทธเจ้ากล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังสองนี้จักฆราวาสมาบวชในสำนักสันทราย ปริพาชกอาจ๋ารย์ เปื้อแสวงหาโมกขธรรมอันดีหลี ผู้ข้าตังสองป่วยได้ยังโมกขธรรมในสำนักสัพพะสันทรายปริพาชกะ ผู้ข้าตังสอง จึงได้ยังโมกขธรรม คือโสตาปัตติผละธรรมวิเศษในสำนักอาสิตะเถรเจ้า ผู้ข้าตังสองมักจะใค่นำเอายังสันทรายอาจ๋ารย์ต๋นนั้นมาสู่สำนักปาปาทะมูละแห่งพระพุทธเจ้าประเสริฐดีหลี สัญจโย อริยะผู้น้อย ผู้ข้าตังสองก็กล่าวสำแดงอิทธิฤทธิแห่งสันทรายปริพาชกะต๋นนั้น อันเป๋นกองปฏิบัติอันหาแก่นสารบ่ได้ อานิสังสาผละอันมาสู่สำนักพระพุทธเจ้าต๋นประเสริฐดีหลี ต้านสันทรายอาจ๋ารย์ผู้นั้นกล่าวว่า จื้อหรือไปเป๋นลูกศิษย์ใหม่แห่งต้านผู้อื่นนี้เสมอดังได้ อ้อมนางน้อยอันปูนลงในน้ำ เปื้อว่าจักตักน้ำอันเป๋นอาหารแห่งยักษ์นางนัยยะนึ่ง เสมอดังไหลตาละอาณาใหญ่ จักหื้อเป๋นกองดูดเลิกนั้นแล เฮาบ่อาจจักไปเป๋นลูกต้านได้แล ว่าอั้น ตี้นั้นผู้ข้าตังสองซ้ำกล่าวว่า คนตังหลายมีศรัทธา มีมือถือดอกไม้คันธะจวนจันทน์ เปื้อหื้อได้เป๋นตี้เปิ้งแก่ต๋นดีหลี เจ้าอาจ๋ารย์จักอยู่ดังลือบ่ไปไหว้พระพุทธเจ้า อันจาผู้ข้าตังสองว่าอั้น สันใจ๋อาจ๋ารย์ กำข้าตังสองว่า มนุสสา อันว่าคนตังหลายในโลกนี้ผู้มีผญาแควนมากหลาย หันจาลือฮู้ว่าคนตังหลายมีผญาล้นตุ้นจ๊าหรือแควนมาก อันจาว่าอั้น ข้าตังสองว่าคนผู้มีผญาอันคม แควนน้อย คนผู้มีผญาอันตุ้นจ๊าแควนมากหลาย สันใจ๋ปริพาชกกล่าวว่า ผิว่าคนตังหลายผู้มีผญาแก่นกล้าหลายหาลึกอาลุ่มตุ้นจ๊านั้น หากจักมาหาเฮาจะแล คนผู้มีผญาสลาดกล้าคม หากจักไปสู่สำนักเจ้าสมณะจะแล เจ้าตังสองไปสู่สมณโคตก็จุ่งไปเต๊อะ ต้านสนใจ๋อาจ๋ารย์นารีบบ่มักเปียจักมาสู่สำนักพระพุทธเจ้า ตังสุตวา สัตถา ภิกขเว พระพุทธเจ้าต๋นเป๋นครูแห่งสัตว์โลก ได้ยินคาถากำเจียรจ๋าเป๋นมหาสาวกะตังคู่ หากกล่าวดังอั้น พระพุทธเจ้าก็กล่าวซึ่งภิกขุตังหลายว่า ดูกราภิกขุตังหลาย ต้านสนใจ๋ผู้นั้นอันถือเอายังอันบ่เป๋นแก่นบ่เป๋นสาร โดยอันใจ๋ใส่ว่าเป๋นแก่นเป๋นสาร อันเป๋นแก่นเป๋นสารแต๊ ป้อยใส่ใจ๋ว่าบ่เป๋นแก่นบ่เป๋นสารนะ เหตุตุนต้านสนใจ๋จา จาริยะ หากถือเอามิจฉาทิฏฐิลัทธิผิดจากกองธรรมดีหลี ตุมเหปันนะปันดังลือกะสาวกะตังสอง นี้ฮู้ยังอันเป๋นแก่นเป๋นสาร ก็ใส่ใจ๋ว่าเป๋นแก่นเป๋นสารแต๊ บ่ฮู้ยังอันบ่เป๋นแก่นเป๋นสาร ก็ใส่ใจ๋ว่าบ่เป๋นแก่นเป๋นสารแต๊ บ่สละเสีย ยังอันบ่เป๋นแก่นเป๋นสารนี้จะแลแน่ เหตุประกอบไปโดยอันฮู้นั้นแล พระพุทธเจ้าได้ยินกำอันมหาอัคคสาวกะตังสองนั้น หื้อเป๋นอาคุโวปาตินิมิต กล่าวเป๋นบาลีจุติยวาจาดังนี้ จ๋ำเริญธรรมเตสนาเป๋นคาถาว่า อาสาโล สารามัตติโน วาโล อาสาตาเทสิโน เตสานัง นากัปปะจินิกิสสา คังกะโก จะเล ภิกขเว ดูราภิกขุตังหลาย ปุคคละตังหลาย ฝูงใด สาราปาทิโน อันใส่ใจ๋ว่าเป๋นแก่นเป๋นสาร อาสาเล ในกองอันบ่ใจ้แก่นใจ้สาร ลัทธิอันผิดกองอันดี มีวัตถุ 10 ประก๋าน มีนาทิตินัง นิธิ ยิติ เป๋นต้น และโดยกำว่าต้านก็บ่มีผละ ปู๋จาก็บ่มีอานิสงส์ ธรรมเตสนาอันเป๋นอุปาทิยะแห่งมิจฉาทิฏฐิ อันสาสะรัตตสิโน มีปกติอันลำเปิงหั้นแล เป๋นแก่นเป๋นสารนะ อันมีสาเลในกองอันเป๋นแก่นเป๋นสาร คือสัมมาทิฏฐิ ธรรมเตสนา อันว่าคนตังหลายฝูงนั้นถือมิจฉาทิฏฐิเสมอ ต้านสนใจ๋ มีมิจฉาสกัง อโมเขจะปะลัง อันมีสาวิกาวิตกะอาตลิผิดกองอันดี คือว่ากามวิตกกะ พยาบาทวิตก วิหิงสาวิตกะ หากเป๋นตี้จะเดิน มักว่าเป๋นอารมณ์แห่งใจ๋ตน นาทิกัสสะทิฏฐิ ปุคคละตังหลายฝูงนั้นก็บ่ห่อนได้เถิงสารัง ยังสาสาระคุณอันเป๋นแก่นเป๋นสาร ปัญญาสาระ วิมุตติญาณ สัตตานาสาระ แล้วแล ปรมัตถสา และนิพพานธรรมสารสาระ เตสันตุวา ดูกราภิกขุตังหลาย เย ปุคคละ อันว่าปุคคละตังหลาย ผู้ใดประกอบไปโดยผญาสาตวสาญาตวนละพิจารณาดูแจ้งแล้ว สาระญะยังกองอันดีอันเป๋นแก่นเป๋นสาร คือสัมมาทิฏฐิมีวัตถุ 10 ประก๋านนะ เป๋นต้น และธรรมเตสนาอันเป๋นอุปนิสัยะแห่งสัมมาทิฏฐิสาระโต ด้วยใส่ใจ๋ว่าเป๋นแก่นเป๋นสารอันประเสริฐแต๊แลนา ขีมิสาทิฏฐิอสาระโต ด้วยอันใส่ใจ๋ว่าบ่ใจ้อันเป๋นแก่นเป๋นสาร เต ปุคคละ อันว่าปุคคละตังหลายฝูงนั้นมีผญาอันถือเอายังสัมมาทิฏฐิกองอันดี โคจรมิ มีใจ๋ทะลิยังกองอันเนกขัมมวิตกะ และออกจากกามวิตก ออกจากอวิหิงสาวิตกะ นั้นเป๋นโกธาวจรประเทศ เป๋นอารมณ์ใจ๋ๆ อธิสันธิจิตจึงได้เถิงแต๊ยังสภาวะธรรมอันประเสริฐมีสาระเป๋นต้น ดังลูกจายกูตถาคตะ คือสารีบุตรและโมคคัลลานะ โดยภาวะแห่งตนอันมีผญาแต๊จริง และเตสนาวสาเน ในเมื่อแล้วแห่งพระธรรมเตสนา สัตว์ตังหลายอันมาพร้อมประชุมจุมนุมในตี้ได้ฟังธรรมเตสนา ก็ได้ตรัสผญาผละธรรมวิเศษ มีโสตาปัตติเป๋นต้น ต๋ามบุญสมภารแห่งตนมากนัก เตนะ โข ปะนะ สะมะเย อะนะภิญญานะ ภิญญามานะ คาถะมา กุลบุตโต ภะคะวะติ พรหมจาริยัง อาจาริยันติ ในกาละไปหน้า ส่วนว่า กุลบุตรตังหลายเป๋นลูกจาวเมืองมัคคธราชกหนคร ฝูงอันปรากฏมียศมาก และประกอบไปโดยศรัทธาปสาทะ ก็มาบวชในพุทธศาสนา บำเพ็งธรรมก็มีมากนักหลายนั้นแล อาสีติสาวกะเจ้าตังหลายก็เกิดมีโดยลำดับโดยไปแล มหากัสสปะเจ้าเถิงฐานะนันตราทนสามตะลง ติวินวาละทุตังกะหา กล่าวสาวกสาวกะตังมวล และอนุรุทโธ ส่วนอันว่ามหาอนุรุทธะเถรเจ้า ก็ได้เถิงสาวกาสานันตราอันทนสี่ตะลง ทิพพจักขุยิ่งกว่าสาวกะตังมวล มนุสสาปุปปาจายันติ เมื่อนั้นคนตังหลายก็เล็งดู ติกาญายันติ ก็สำแดงหื้อแจ้งว่าเป๋นโต้ษ และคติวิปาเสนติ แปลกำติอันนั้นหื้อกว้าง ก็ติโดยกำว่า สมโณ โค สโม ส่วนอันว่าสมณะโค อันนี้ปฏิบัติมุตตกายะ เปื้อหื้อคนตังหลายหาโลกอันจักสืบเจื้อวงศา บ่ได้เหตุผัวหนีไปหมวดเวทะพญายะ ก็หื้อญิงผู้ญิงตังหลายเป๋นแม่ร้าง เหตุผู้จายตังหลายละเมียเสียหนีไปบวช กุละปาเจตายะ เปื้อหื้อฉิบหายขากุลขาดเสียแล้ว เหตุใดว่าอันจาแต๊แล ส่วนว่าฤๅษีตังหลายปันโตนะ มีอุรุเวลาฤๅษีเป๋นต้นก็ดี ปริพาชกะ 250 ต๋น เป๋นลูกศิษย์แห่งสนชัยปริพาชกะก็ดี กุลบุตรตังหลาย จาวเมืองมคธะ ฝูงปรากฏก็ดี บ่ปรากฏก็ดี ก็หากมาบวชบำเพ็ญจริยธรรมในสำนักพระสมณโคตก็มีนะ คนตังหลายกล่าวกำติดังนี้ก็มี แลกแต่กาละคนตังหลายมีกำติดังนี้แล้ว ก็หันเจ้าภิกขุตังหลายในตี้ใดก็เตียนย่อมกล่าวกำอันจะตานซึ่งเจ้าภิกขุตังหลาย อาคาโต โข มหาสมโณ ส่วนว่าเจ้าสมณะมาสู่เมืองราชคฤหะ พันธุมาติกิริสปะมะนังกานั้น โดยหากแวดล้อมก็เอาแล้วยังปปาจกะตังหลาย อันเป๋นลูกศิษย์แห่งสัญชัยปริพาชกะ เอาไปบวชบำเพ็ญพรหมจริยกรรม บัดนี้ป้วยจักเอาปุคคละผู้ใดไปบวชเล่าจา อาโสสุโส ภิกขุตังหลายได้ยินถ้อยกำอันคนตังหลายกล่าวกำติสันนั้น อาโรเจสุง เจ้าภิกขุตังหลายก็ไหว้พระพุทธเจ้า บอกกล่าวกำอันนั้นแก่พระพุทธเจ้า ภะคะวา อันว่าพระพุทธเจ้าก็กล่าวว่า ดูกราภิกขุตังหลาย โสสันโต อันว่าเสียงอันนั้น อันคนตังหลายหากกล่าวกำติสันนั้น เต้าจักเป๋นไป 7 วันนานี้จะแล กันว่าเสียง 7 วันนี้ กำอันคนตังหลายกล่าวกำตินั้นบ่จักเป๋นนาน หากจักหายจะแล ดูกราภิกขุตังหลาย สมโณ โคตโม มัคคทานัง นาทัง สุตานิ ยิสันติ ดังนี้ เจ้าสมณโคตอันมาสู่เวียงราชคฤหะ อันมีดอยหากแวดล้อม เป๋นตี้อยู่แห่งเจ้าเมืองมคธะตังหลายนั้น เจ้าสมณะและลูกศิษย์สัญชัยตังหลายตังมวล หื้อมาบวชเป๋นลูกศิษย์ต๋น บัดนั้นป้วยจักเอาผู้ใดมาบวชเล่า เจ้า ผิว่าคนตังหลายโจทนาถามต้านตังหลาย ตุมเห ต้านตังหลาย ปริพาโจ เตถะ จุ่งกล่าวกำอันนั้นนา ตอบกำคนตังหลาย จะตานด้วยกำว่า เนยยตีติ เว มหาวีระสะ ธัมเมนะ ตถาคตา ธัมเมนะ อานิเนยยมานะกัง สุญญะสุญญาวิจานะนาตัง ดังนี้ ตถาคตา พระพุทธเจ้าตังหลายอันเกิดมาแล้วในกาละเมื่อก่อน มาวีระก็เปียรนาน มักอานายันติ เตียนย่อมนำไปยังกุศลบุตรตังหลาย โดยอันมาบวชในศาสนา โดยแต่วิจาในเมื่อพระพุทธเจ้าอันเป๋นมหานักปราชญ์ต๋นประเสริฐนั้น อันฮู้กองอันดีเป๋นกองธรรม นำไปยังกุลบุตรตังหลายอันมาบวชบำเพ็ญพรหมจริยกรรม ด้วยกองอันดีอันจอบกองธรรม ดังอากายะสุญญาการอันลักอันควรติเตียนนินตา จักควรมีอันจานัยยะนึ่ง กาอุสุญญา อันว่าสภาวะอันควรติเตียนนินตา อันได้วิจานะตังยังปุคคละผู้เป๋นนักปราชญ์อันประเสริฐ อันฮู้ยังกองอันดีอันจอบต๋ามกองธรรม ธัมเมนะ โดยธรรมอันดีแต๊แล ต้านตังหลาย จุ่งกล่าวตอบกำอันนั้นเต๊อะ พระพุทธเจ้าสั่งสอนภิกขุตังหลาย หื้อว่าตอบกำตังคนตังหลายดังอั้น ก็มีมนุสสา อันว่าคนตังหลาย เจ้าภิกขุตังหลายในตี้ใด ก็ย่อมกล่าวกำอันโจจาโตตนาแก่เจ้าภิกขุตังหลายในตี้อันหั้นจา เจ้าสมณโคตมาสู่เมืองราชคฤหนคร มีดอยตังหลายหากแวดล้อมเป๋นตี้อยู่แห่งเจ้าเมือง เจ้ามหาสมณะเอายังปริพาชกะอันเป๋นลูกศิษย์แห่งต้านสนชัยกุลบุตรตังหลาย ปรากฏหื้อมาบวชในสำนักแห่งตนแล้ว บัดนี้จักเอาปุคคละผู้ใดบวชเล่าจา ภิกขุตี้นั้น เจ้าภิกขุฝูงอื่นปรากฏก็กล่าวตอบกำอันคนตังหลายกล่าวโจทนานั้นว่า ยันติเวมาริละ เป๋นต้นว่าพระพุทธเจ้าตังหลายอันเกิดมาเป๋นพระพุทธเจ้า ดังพระพุทธเจ้าอันเกิดมาแล้วในกาละเมื่อก่อนนั้น อันมีเปียรมากก็เตียรย่อมนำไปยังกุลบุตรตังหลาย โดยอันหื้อบวชในพุทธศาสนา เป๋นนักปราชญ์ต๋นประเสริฐนานา ดูก็อันดี เป๋นกองธรรมนำไปยังกุลบุตรตังหลาย หื้อไปสู่สำนักบำเพ็ญพรหมจริยกรรม ด้วยกองอันดีอันชอบ กองธรรมอันนั้นว่าดังอั้น กายสุญญา อันว่าก๋านอาณาจานิมันตนา นินตาติเตียนอันใดก็ควรมีจานัยยะนึ่ง กายสุญญา ว่าก๋านสภาวะอันควรติเตียนอันใด วิจาณาตังยังพระพุทธเจ้าอันเป๋นนักปราชญ์ต๋นประเสริฐ อันฮู้ยังกองอันดีอันชอบ กองธรรมอันนั้นด้วยกองธรรมอันดีแต๊หลีหลี เจ้าภิกขุตังหลายกล่าวต่อคนตังหลายดังนี้ก็มีตี้นั้น มนุสสา อันว่าคนญิงจายตังหลาย อันเจ้าภิกขุตังหลายกล่าวตอบด้วยกำสัญญาใส่ใจ๋ว่า ธัมเมนะ กิลสมณาสากาปุตติ สาเนนติโน ธัมเมนะ เจ้ามหาสมณะ อันเป๋นลูกเต้าพญาเมืองสากยะ นำกุลบุตรตังหลายไปสู่ศาสนา บำเพ็ญพรหมจริยกรรมดังอันได้ยินว่า ไปสู่กองอันชอบธรรมว่า สังโสสาเตโต เสียงคนตังหลายติเตียนนั้นก็เป๋นไปใน 7 วันนั้นเสียงเดียวกั๋นว่า เสียงแห่ง 8 วัน เสียงแห่งคนตังหลายติเตียนนินตาก็กลับหายไปแล ปะหุกุลบุตตา อันว่ากุลบุตรตังหลายอันมากก็มาบวชในพุทธศาสนา ก็มีอนุปาอาจามะสากะภิกขุตังหลาย ฝูงนั้นบ่มีผู้จักเป๋นอุปัชฌาย์อันจักเล็งดูยังปฏิบัติ บ่มีจักติหื้อฮู้ว่าบ่ดีเป๋นโต้ษ และสั่งสอนใจ๋หื้อตั้งอยู่ในกองอันดี ตูนิวัฏฐา ภิกขุตังหลายฝูงนั้น อันนุ่งผ้าบ่ดีบ่งาม มาตุปาตุตา คุมผ้าบิดบ่งาม บ่เป๋นปริมณฑลนะ สมโณ และหาอิริยาอันชอบอันดีอันควรบ่ดี ประกอบไปด้วยเสียงปากต้านเจียรจา ใค่หัวด้วยเสียงอันใหญ่อันมักในโรงสันเขาเป๋นต้น มนุสสา อันว่าคนตังหลาย อุปมาจายันติ ก็เล็งดูด้วยถ้อยกำอันติ กติยันติ สำแดงหื้อแจ้งว่าเป๋นโต้ษ ตี้ปิตาเจนสิแผ่ตาโต้ษ หื้อกว้าง ติวาทะกัง ตินาสมาญนา สาคาปุตังยา สมณะตังหลายเป๋นลูกเจียวงศา บวชในสมณะแล้วดังลือ นุ่งผ้าบิดบ่งาม กุมผ้าบิดบ่งาม หาอิริยา อากัปปกิริยาบ่งาม บ่ได้สำแดงยังอันปากตังเจียรจา ใค่หัวด้วยเสียงอันดังดังอั้น ในเมื่อสันเขาในโรงสันเป๋นต้น เป๋นดังพราหมณ์ตังหลาย เมื่อกิ๋นข้าวนั้นจาก็บ่มีแล อโสสังโฆ ภิกขุเตสตัง มานัสสานา อุปจายันตนัง ส่วนเจ้าภิกขุฝูงดี อันมีศีลเป๋นตี้ฮัก ได้ยินกำอันคนตังหลายกล่าวอันติ ฉะนั้นก็มาไหว้มาบอกแก่พระพุทธเจ้าว่า อะถะโข ภะคะวา พระพุทธเจ้ายังเจ้าภิกขุตังหลายตังมวล หื้อมาพร้อมผสุมชุมนุมกั๋น มานิมิตเหตุอันนั้น นิมิตอันจักตรัสสิกขาบทอันนั้น ฮู้แจ้งแล้ว พระพุทธเจ้า กล่าวว่า โนหัง ภิกขะเว อาปาสนานัง วา อาปัสสะตายาตายาสิอิสาโนนัง วาสิญโญ วาสยัง ดูราภิกขุตังหลาย ตังธัมมัง กัมมัง อันว่ากรรมอันนั้น อันภิกขุตังหลายฝูงนั้นหากกระตำ บ่เป๋นเหตุแห่งอาณาหื้อบังเกิดศรัทธาเลื่อมใสแก่คนตังหลายฝูงอันบ่มีศรัทธาเตื้อแลอันนึ่ง ก็บ่หื้อเป๋นมากเป๋นหลายแห่งศรัทธาแห่งคนตังหลาย อันหากมีศรัทธาอันนั้นแล ก็จักมีลางพ่องจะแล พระพุทธเจ้ากล่าวดังนี้แล้ว วิกลาหิตวา พระพุทธเจ้าก็ติแล้วยังเจ้าภิกขุตังหลายฝูงนั้น โดยประก๋านอันมากหลายประก๋านต่างๆ ภาสิตวา พระพุทธเจ้าก็กล่าวยังโต้ษแห่งมหิงสาอันมากๆ และโต้ษอันประกอบไปด้วยสังคนิกามาละ คืออันหุมพระศพเป๋นหมู่เป๋นคณะ และโต้ษอันคราบเปี้ยจักหื้ออิ่มยากเลี้ยงยากนั้นแล พระพุทธเจ้าก็กล่าวยังคุณแห่งอาปิสสาอันมักน้อยสันโดษยินดี ประสบซึ่งเปียรอันดีในลาภะแห่งตนนะ สภาวะอันเปียรเสียหา ข่มเสียปาปะธรรมอันบ่งาม จุกรรมอันหันปัจจัยบ่ได้ ก็คืออันบ่ใส่ใจ๋ซึ่งอารมณ์อันใดสักอันแล ปรารภซึ่งเปียรธรรมิกถัง กัตวา พระพุทธเจ้าก็กล่าวธรรมิกถาเตสนาอันควรแก่เหตุอันนั้น ก็ควรแก่โต้ษอันนั้นนา พระพุทธเจ้าก็เจียรจากำโดยภิกขุตังหลายว่า ภิกขุนุจจาอามิ เจ้าไวยาอุปัสสายัง ดูราภิกขุตังหลาย เราตถาคตะก็หื้ออนุญาต อุปัสสายะ คือภิกขุหมู่ปฏิบัติดีควรติว่าเป๋นโต้ษ ควรสอนและสอนใจ๋ๆ ภิกขุหนุ่มควรปฏิบัติต๋ามกำสอนจุอัน คือว่านุ่งผ้าหื้อเป๋นปริมณฑลดีงาม คือว่าผ้าลุ่มมาหื้อนุ่งห่มปันเอ บนนุ่งห่มป๊นหัวเข่าต๋ามกาง บ่หื้อหันสะดือไปบน หุ้มมาดูกำดีหลี ปากจ๋าก็ปากจ๋าและใค่หัวคือปาก อย่าหื้อเสียงอันใหญ่อันดัง เส้นภิกขุต๋นเป๋นอุปัชฌาย์ควรใจ๋ใส่สอน เป๋นดังกำสอนลูกนั้น เป๋นภิกขุต๋นเป๋นสินธิ สัตถิงวิหาริกควรใส่ใจ๋ ดังเป๋นลูกนั้นแล หื้อใส่ใจ๋ฮักยำมาซึ่งกั๋นและกั๋น อย่าเป๋นสภาวะซึ่งกั๋น ดังอันสภาวะอนาวุตติวิรู อนาสำราบอันจอบอันบานกว้างขวางรุ่งเรืองในพุทธศาสนานี้ก็จักมีจะแล ภะคะวา พระพุทธเจ้าก็ตั้งสิกขาบทและวินัย ยากิจจะตังมวล และมีอุปัชฌายวัตรนา สัตถิงวิหาริกวัตรนา พันอันเตวสิกวัตรเป๋นต้นนา คันธกะตังหลายแผ่ไปกว้างขวางมากหลาย ลวดเป๋นวินัยปิฎกะห้ากัมภีร์ เป๋นของปฏิบัติเปื้อหื้อได้เข้าสู่อมตะมหาเนรปานะ อุปัชฌายวัตร สัตถิงวิหาริกวัตร อาจาริยวัตร และเตวสิกขานิธิตัง ขิยะ เตนะ โข ปะนะ สะมะเย อัตตะโร พราหมะโณ ภิกขุ ปะสังกะมิตวา ปะปัจจายานิ ในกาละนั้นยังมีพราหมณ์ผู้นึ่งจื้อว่าลาทะพราหมณ์ แต่ก่อนอาปาสะโต อันหาศรัทธาบ่ได้ มีมเจรธรรมตระหนี่บ่ฮู้ หื้อตานแก่เจ้าภิกขุตังหลาย ไปปิณฑบาตก็บ่ฮู้เอาเข้ามาใส่บาตรสักเตื้อ เมื่อไปโลนะ หล่อนบังเกิดศรัทธามักใค่บวชในนิยานิกะพุทธศาสนา ก็มาสู่สำนักเจ้าภิกขุตังหลาย ก็ขอบวชภิกขุนา อิสิงสุ เจ้าภิกขุตังหลายก็บ่มักเปื้อบวชพราหมณ์ผู้นั้น พราหมโณ อันว่าพราหมณ์ผู้นั้น อันบ่ได้ยาบวชดังอั้น เป๋นอันบังเกิดโทมนัสอันน้อยใจ๋ เกโส ลวดมีต๋นอันผอมอันเหลือง มีต๋น อันนาอืดค้างไปโดย หาขายและเอ็นนา ตูภาระอันซบเซาเหงาอยู่ ภาควาพระพุทธเจ้าหันพราหมณ์ผู้นั้นตุ๊กข์ดังอั้น พระพุทธเจ้าก็แสร้งถามเจ้าภิกขุตังหลาย เอโส ภันเต เจ้าภิกขุตังหลายก็บอกยังเหตุก๋ารณ์อันนั้นแก่พระพุทธเจ้าว่า ข้าแห่งพระพุทธเจ้า พราหมณ์ผู้นี้มีใจ๋มักใค่บวชนิพพานิยกาวาระพุทธศาสนา ก็มาขอบวชเป๋นภิกขุเอง สูภิกขุตังหลายก็บ่มักเปียบวชพราหมณ์ผู้นี้ โส พราหมโณ พราหมณ์ผู้นั้นอันบ่ได้บวชดังอั้น ก็บังเกิดโทมนัสสะอันน้อยใจ๋อันมักนัก กิงโส ลวดมีต๋นอันผอมอันซอมเหลียง มีต๋นตุ๊กข์และซบเซาเหงาอยู่ ภิกขุต๋นใดต๋นนึ่งก็บ่บวชหื้อแลว่าอั้น อะถะโข ภะคะวา ภิกขา มันเตสิ พระพุทธเจ้าก็กล่าวเจียรจาซึ่งเจ้าภิกขุตังหลายว่า โข ภิกขะเว ดูราภิกขุตังหลาย ภิกขุต๋นใดยังระนึกกึ๊ดเถิงยังอธิการะอันหื้อเป๋นคุณแก่ต๋นแห่งพราหมณ์ผู้นั้นยังมี อัญจามักว่าพราหมณ์ผู้นั้นยังได้กระตำหื้อเป๋นคุณนะ ยังมีแก่ภิกษุต๋นใดจา พระพุทธเจ้าแสร้งถามว่า เอวัง วุตโต ในเมื่อพระพุทธเจ้ากล่าวนั้น อายัสมา มหาสารีบุตโต ส่วนสารีบุตรเจ้าต๋นอันควรยำก็กล่าวกำขานว่า อะหัง โข ภันเต สะรามิ ตัสสะ พระสมณะ อธิการัง ข้าแห่งพระพุทธเจ้าผู้ข้าก็ระนึกเถิงยังอธิการอันเป๋นคุณพราหมณ์ผู้นี้ได้กระตำกรรมอันหื้อคุณแก่ข้ามีดีหลี กิง ปะนะ ตัง สารีบุตร พระพุทธเจ้ากล่าวว่า สารีบุตร ต้านจุ่งฮู้ยังอธิการแห่งพราหมณ์ผู้นั้นมีด้วยประก๋านสันใด อิทา เม ภันเต โส พราหมโณ คาเหปิ จตุราสเวตโส ภิกขะตาเปสิ มหาสารีบุตรไหว้พระพุทธเจ้าว่า ข้าแห่งพระพุทธเจ้า พราหมณ์ผู้นั้น ในเมืองราชคฤหะตี้นั้นก็ยังได้หื้อข้าวเป๋นตานประมาณปากนึ่ง เปื้อข้าจะเดินปิณฑบาตวันนั้นดีหลี ผู้ข้าก็ระนึกกึ๊ดเถิงกิจก๋านอันหื้อเป๋นคุณนะ แก่พราหมณ์ผู้นั้น เหตาสะ ธัมมา สุตวา ปาราปาทิ พุทธา เมสิกาติ ภะคะวา พระพุทธเจ้าก็กล่าวกำมาโทมานะสรรเสริญว่า สาธุ สาธุ ปิตุกาตาสุโนหิ สารีบุตร สารีสาวกาเดสิโน ดูกราสารีบุตรดีแล สัปปุริโส ส่วนอันว่าสัปปุริสะเจ้าตังหลาย อุตตมะปุริสะ คนจายผู้ประเสริฐหากเตียนย่อมฮู้ยังคุณอันต้านหากกระตำแก่ต๋น เตียนย่อมกระตำยังคุณอันต้านกระตำแก่ต๋นนั้น หื้อปรากฏ เตนะหิปิ มีดังอั้น พราหมณัง ปัจจาหิ อุปสัมปเตหิ ดูกราสารีบุตร ต้านจุ่งจักบวชยังอาราธพราหมณ์ผู้นั้นหื้อเป๋นสามเณรภาวะ จุ่งบวชหื้อเป๋นภิกขุภาวะเต๊อะ พระพุทธเจ้าว่าดังอั้น พระพุทธมาตายุสารีบุตรโต ส่วนว่ามหาสารีบุตรอัคคสาวกะเป๋นพุทธามันตายุ ฮู้อัธยาศัยแห่งพระพุทธเจ้า ก็ไหว้พระพุทธเจ้า สกาทาหัง ภันเต ตัง พราหมณัง ปัจจาเสติ อุปสัมปทาเตหิ ข้าแห่งพระพุทธเจ้าผู้ข้าควรบวชราธพราหมณ์ผู้นั้นหื้อเป๋นสามเณรนะ โดยอาก๋านสันใดจา อะถะโข ภะคะวา เอกัสมิง นิทาเน ตัสมิง กะลาปาทะธัมมิกัง กัตวา ภิกขุ ปะเนสี ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้า ก็เจียรจาซึ่งธรรมิกถานิมิตแห่งราธพราหมณ์ผู้นั้นมาบทนิมิตเหตุอันพระพุทธเจ้าจักได้ตรัสสิกขาบทอันนั้น พระพุทธเจ้ากล่าวเจียรจาซึ่งเจ้าภิกขุตังหลาย ว่า ยาจา ภะ อุคคะเว ปุตตาติ ติ ดูกราภิกขุตังหลาย สา ญา อุปสัมปทา อันว่าอุปสัมปทากรรม อันได้บวชกุลบุตรหื้อเป๋นภิกขุภาวะ โดยสรณาคมตังสาม อันเฮาพระตถาคตะหากหื้ออนุญาต บัดนี้พระตถาคตะบ่ห้ามเสียยัง สรณาคมอุปสัมปทานั้น อะถะ กัณฑี ตั้งแรกแต่วันนี้เป๋นต้นไป เฮาตถาคตะ ก็อนุญาตยังอุปสัมปทากรรมโดยญัตติจาตุกรรม และพระพุทธเจ้าว่าดังอั้น แต่ก่อนพระพุทธเจ้าก็หื้ออนุญาต ปัพพจาตังสองโดยสรณาคมปัพพจา หากหื้อแล้วโดยปัพพจาตังสองตั้งแรกแต่วันนี้พระพุทธเจ้า ก็หื้อมหาสารีบุตรเจ้าบวชราธพราหมณ์ผู้นั้นมาเถิงกาละบัดนี้ สภาวะอันเป๋นสามเณรก็หากหื้อแล้วโดยสรณาคมปัพพจานั้นแล บวชหื้อเป๋นภิกขุภาวะโดยญัตติจตุถกรรมและวาจา แล้วก็หากต๋ามอนุมติอนุปกติสิกขาบทแห่งพระพุทธเจ้า ก็มีอันบวชหื้อเป๋นอุปสัมปทาภิกขุภาวะโดยญัตติจตุถกรรมวาจา สุณาตุเม ภันเต สังโฆ ตลอดเถิง เอวะเม สุตัง ธารายามิ อุปสัมปทาภิกขุ และบรมวนา ขอพาด้วยสิกขาสังฆะคณนาบริสุทธิ์ ปอสืบมาปอ 10 ต๋นก็ดี ยิ่งกว่า 10 ต๋นก็ดี ตักในหัตถบาทหื้อแล้วในสี่สีมาตังมวลนะ คือมหาสีมาและคันธสีมา ภิกขุต๋นเป๋นอนุสาสนาสู่ต๋น กันว่ากำจานั้นมีวสาปอ 10 ก็ดี ยิ่งกว่า 10 วสาก็ดี ผาตาปาติสลาดอาจหื้อแล้วยังกรรมวาจาอันควรแก่ปัพพจาพุทธานุญาต โดยดังประมาณปัณฑิตนาปายัตติไว้ว่า อนุจานาภิกขุอาเว ปัญจเตภิกขุนาปฏิกาเลนะญาเปตโต นั้นควรแล เมื่อพระสัพพัญญูเต้าตรัสสิกขาบทอนุญาต สันนั้นกุลบุตรต๋นอันมีปฐมวัยอันหนุ่มก็ดี อันแก่ก็ดี หากมาบวช กันว่าภิกขุสังฆะบรมวลมีหัตถบาทจบมาทอง บ่ละเสียตี้หัตถบาทแล้วบรมวลโดยนาสิทธิรัตนิตะ อันจักเป๋นเหตุหื้อเป๋นกรรมผละเสียแล้วดังอั้น ภิกขุภาวะ คือจตุปาริสุทธศีลจัดแล้วบรมวลพุทธานุญาตเป๋นภิกขุภาวะ ตั้งอยู่ในจตุปาริสุทธศีล อันเป๋นเหตุจักหื้อเถิงสุขสามประก๋านนะ อันมีในเมืองคนและเมืองฟ้าเสมอ ปัญจกามคุณ อันเป๋นทิพย์อันประเสริฐยิ่งยวด สุขอันมีในมนุษย์โลกมีจักรวัตติสุขเป๋นต้น สุขอันประเสริฐล้ำเลิศคืออมตะมหานิรพาน อันเป๋นปุณณมานบ่ได้แท้จริงแล ญาติจตุตกรรมวาจาอุปสัมปทานิ เตนะ โข ปะนะ สะมะเย พุทโธ ภะคะวา ราชะกะเห วิหารันโต ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้าต๋นมีพระเกี้ยอันงาม พุทโธ ต๋นตรัสฮู้ยังไญยธรรมตังสี่ประก๋าน จตุสัจจะธรรมะ ก็หื้อแล้วยังอิริยาบถตังสี่ประก๋าน คือนั่งนอน ยืนเตียวในเวฬุวันอาราม อันเป๋นสวนอุทยาน อันเป๋นตี้เต๊าพญาตังหลายเมื่อก่อนหากหื้ออภัย ยังจีวิตแก่เนื้อตังหลาย มีกระแตเป๋นต้น ในเมืองราชคฤหะตี้นั้นเป๋นต้น หื้อเป๋นไปยังธรรมคันธเภรี ก๋องสางอันใหญ่ก็ดี ก๋องสางใหญ่ก็ดี เป่าหื้อธรรมเตสนา ก็หื้อเป๋นไปเปื้อกรุณา สรรพสัตว์โลกตังหลายตังมวลก็มีแล วัสสาวาโส อัปปะสุโต เมื่อนั้นส่วนอันว่าเจ้าภิกขุตังหลายเข้าวัสสานั้น ตี้นั้นพระพุทธเจ้า ก็ได้ปฏิบัติตั้งไว้เตื้อภิกขุ อันว่าเจ้าภิกขุตังหลาย อันมีประโยชนะโดยเตียวตาง จะเดินไปเถิงอันจะเดินเตศน์ อันมีประโยชนะมากไปนั้น มนุสสาสะญาณัญญาณติ คนตังหลายเล็งดูโดยถ้วย และติเจ้าภิกขุตังหลายฝูงนั้นว่า กะถัง หีนา ภิกขุ จารันติ ภิกขุตังหลายเป๋นสลมดังฤๅ จะเดินเตศน์ต๋ามอันมักอันจา สกุณา อันว่านกตังหลาย ก็ยังโลเล่นอยู่ในหลัง เมื่อฝนตกได้ดังฤๅ สลมตังหลายบ่เลียน และอยู่ในวิหารอารามอันจา คนตังหลายก็ติดังนี้ โสสุง ภิกขุ เตสุง มนุสสานัง อุปาสยันติ เจ้าภิกขุตังหลายได้ยินกำคนตังหลายอันติสันนั้น อโรธาเจสุง เจ้าภิกขุตังหลาย ก็กล่าวเหตุอันนั้นแก่พระพุทธเจ้า ภะคะวา เอกัสมิง นิทาเน เมื่อนั้นพระพุทธเจ้าก็กล่าวธรรมกถาซึ่งเจ้าภิกขุตังหลาย และตั้งสิกขาบทว่า อนุจานามิ ภิกขะเว วะสังเขปะกัตตัง ภิกขุในศาสนาพระตถาคตะเปิงเข้าวัสสานิมิตเหตุคนตังหลาย ติและภิกขุตังหลายก็สลังสังกาว่าพระพุทธเจ้าอนุญาตว่าหื้อเข้าวัสสา อันจักควรเข้าวัสสาเมืองใดจา พระพุทธเจ้าก็กล่าวว่า อนุจานา ภิกขะเว วะสะเน วะสังหาปะคาตินติ ดูกราภิกขุตังหลาย พระตถาคตะก็หื้ออนุญาต หื้อภิกขุตังหลายเข้าวัสสาในละแวกฤดูฝน ตัววะเม ภิกขะวา สุปนายิกา ปุริมะกายะ ดูกราภิกขุตังหลาย สภาวะอันเข้าวัสสานั้นมีสองประก๋าน คือบูรณวัสสาและมัชฌิมวัสสา อธิษฐานเข้าปุริมวัสสานั้นในวันเดือนอาสาฬหะแรม 1 ค่ำ ประมาณ 3 เดือนบัวละมวลแล้ว ปวารณาออกวัสสา อันว่าเจ้าเข้ามัชฌิมวัสสานั้น กันว่าฤดูปุริมวัสสาล่วงแล้วเดือนนึ่ง บ่ได้เข้าวัสสาปุริมวัสสา จุ่งอธิษฐานเข้ามัชฌิมวัสสา ปอ 3 เดือนแล้วก็ว่า ปวารณาออกวัสสา ปวารณามีสามประก๋าน คือว่าสังฆปวารณา ปาริสุทธิปวารณา และอธิษฐานปวารณา พร้อมกั๋นตังสี่ต๋นนะ เมื่อบนแม่นว่าหลายเต้าใดก็ดี มีจื้อว่าสังฆปวารณา พร้อมกั๋นสี่ต๋น สามต๋นจื้อว่าคณะปวารณา ตังญัตติพร้อมกั๋นสองต๋น จื้อว่าอาญมยาปาริสุทธิงปวารณา และต๋นเดียวหากอธิษฐาน จึงว่าอธิฏฐานปวารณา กั๋นว่าได้เข้าวัสสาแล้ว บ่ควรจะเดินเตศออกวัสสา จึงควรไป และในวัสสาตี้มีกิจอันควรไปควรกระตำ สัตตาหะไปแล้ว ปิจจะควรมา และอย่าหื้อล้ำ 7 วันอันควรจะแล ในกาละนั้นเดือนอาสาฬหะเป็งก็มาเถิง เป๋นวสุปนายิกา พระพุทธเจ้าก็เข้าวัสสาในเวฬุวนารามตี้นั้น ในเมืองราชคฤหะตี้นั้น เป๋นทุติยวัสสา เป๋นวัสสาอันถ้วนสองแห่งพระพุทธเจ้า และวาสังสุโธ ปริวาเรตุ ภควา ตัสมิง เยวะ เวฬุวเน วิหารันโต สุทโธทนะมหาราชะ นิเวเทสิ ภควา พระพุทธเจ้าก็เข้าวัสสาเสี้ยงประมาณ 3 เดือนบัวละมวลแล้ว เจ้าภิกขุตังหลายก็ปวารณาออกวัสสา พระพุทธเจ้าก็อยู่เวฬุวนารามในเมืองราชคฤหะ อยู่ตี้นั้นตลอดเสี้ยงฤดูหนาว อถ สุทโธทนะมหาราช ในกาละนั้น ส่วนว่าศรีสุทโธทนะมหาราชเป๋นปิตาธิราชแห่งพระพุทธเจ้า ได้ยินข่าวสารปาวัตติ คนตังหลายเล่าลือมา พระปิตาธิราชต๋นนั้นก็มีเจตนาปรารภซึ่งพระพุทธเจ้าอันนั้นเป๋นโอรสบุตรแห่งต๋น ด้วยกำว่า บุตโต อันเป๋นลูกฮักแห่งเฮาเจ้าสิทธัตถะราชกุมารอันนี้จากฆราวาสราชมณเฑียรไปบวชเป๋นสรงกระตำทุกกกิริยาใน 7 วัสสา ในวัสสาแล้ว จึงได้ตรัสปรมาภิสัมโพธิญาณ สัพพัญญูตญาณดวงประเสริฐ ปรากฏเป๋นพระสัมมาสัมพุทธะ ได้เตสนาธรรมจักกัปปวัตตนสูตรอันประเสริฐ บัดนี้อันได้ยินว่า จะเดินเตศมารอดมาเถิงราชคฤหนคร อาศัยซึ่งเมืองตี้นั้นหื้อเป๋นตี้โคจรคาม ก็อยู่สำราญในเวฬุวนารามดีๆ ศรีสุทโธทนะราชปิตาฮู้แจ้งดังอั้นแล้ว ก็บังเกิดสามารถยินดี ก็ปรารถนาใค่หันพระพุทธเจ้าดังอั้น เอกัง สหัสสะปริวารัง วาลาภะมหามานะสมเณตุวา เอตตะโวจะ ศรีสุทโธจะ มหาราชาปิตาธิราชา ก็ปงอาชญาแก่มหาอามาตย์ใหญ่นึ่ง อันมีบริวารปันนึ่ง เป๋นผู้คุ้นเกยกับด้วยพระพุทธเจ้า แต่เมื่ออยู่ในฆราวาส ด้วยกำว่า ตาทะ ดูกรามหาอามาตย์ ต้านนาจุงเป๋นทูตแห่งเฮาไปประกอบโดย อุตวิปโยคะ ตัดโศกไหม้หัวใจ๋แห่งกูแล้ว จุ่งบอกกล่าวยังสภาวะอันหาสีบ่ได้อันนึ่ง จุ่งบอกกล่าวสารอันเจ้าราหุลกุมารนะ อันมีวัยยะอันหนุ่มอันน้อย มีจิตตสิเนหาเจตนาเถิงพระพุทธเจ้า พระราชปิตาอยู่กำโดย เป๋นกัปปานะอันเข็ญใจ๋ในพระราชปิตานั้นเต๊อะ ต้านจุ่งบอกกล่าวยังสภาวะอันเฮาราชะยังจ๋ำเริญสรีสวัสดีมีนา มโนเจตนาปรารภซึ่งพระพุทธเจ้าอันเป๋นโอรสบุตรอยู่ใจ๋ๆ โดยอันต้านอามาตย์หากหันแจ้งจุประก๋านนี้แล ต้านจุ่งบอกกล่าวยังอาราธนา แห่งเฮาราชะศรีสุทโธทนะมหาราช พระปิตาและพระมารดาแห่งพุทธเจ้า ปรารถนามักใค่ประสบหันพระพุทธเจ้าต๋นเป๋นโอรสบุตรา สิเนหามีมากดีหลี ต้านมหาอามาตย์จุ่งไหว้พระพุทธเจ้าแล้ว จุ่งจักนำเอาพระพุทธเจ้ามาสู่เมืองแห่งเฮาตี้นี้เต๊อะ อามาตย์ผู้นั้นก็ฮับเอายังราชอาชญาโดยหัวแห่งต๋นว่า กับตังผู้จายตังหลายปันนึ่งอันเป๋นปริวาร ก็ไปสู่เมืองราชคฤหนครโดยลำดับคราวตางประมาณ 60 โยจนะ กัณนากั๋นว่ารอดแล้วก็เข้าไปสู่เวฬุวนารามด้วยฉับพลันอันรีบ ยามนั้นพระพุทธเจ้าก็นั่งเหนือวาระพุทธาสนะ ต้ามก๋างบริษัทสี่จ๋ำพวก ยังทรงเตสนาธรรมโสตมหามัญโจ ส่วนว่ามหาอามาตย์ผู้นั้นคะนิงใจ๋ว่า ราชเสนา พระราชเจ้าแห่งกูหากใจ๊กูมาอาราธนาพระพุทธเจ้า ไปเป๋นกาละอันควรอาราธนา จุ่งไหว้หั้นก่อนเต๊อะ ว่าอั้นแล้วก็อยู่ในตี้สุดแห่งบริษัทตังหลาย ตั้งใจ๋ฟังธรรมเตสนาอันครบยำ เตสนาวสาเน ในเมื่อแล้วแห่งธรรมเตสนา มหาอามาตย์ผู้นั้นก็ได้ตรัสอรหันตาผละวิเศษ เป๋นพระอรหันต์กับตังจายปันคนอันเป๋นปริวารนั้นก็เป๋นอรหันตาทุกคน ก็ได้ปาปาสีมยาสิงสุ ก็ออกบวชในสำนักพระพุทธเจ้า ภควา ว่าพระพุทธเจ้าอันประกอบไปโดยมหากรุณา ปาสาเรติ ก็เหยียดหัตถมือ หัตถมือกำขวาไปเรียกด้วยกำว่า เอตะ ภิกขโว ธัมมจาริยัง จารัตถา ทุกขสนัง กาลิสันตา ดูกราภิกขุตังหลาย ต้านตังหลายมาสู่ศาสนาแห่งพระตถาคตะเต๊อะ มากระตำพรหมจริยกรรมอันหื้อเสี้ยงแห่งสังสารวัฏทุกข์ตังมวลเต๊อะ ว่าดังอั้นนา มาทลา พระพุทธเจ้ากล่าวว่า เอถะ ภิกขโว ว่าอั้นนา ปัญจจิลา อัฏฐปริขารแปด อันเป๋นอิทธิมายา อันแล้วด้วยปุณณกตาธิการ ก็หากบัวละมวลนา อันได้เกิดด้วยก๋ำลังบุญ หากสุบสอดต๋นแล้ว อัฏฐบริขารแปดประก๋าน ก็มาสุบสอดต๋นเจ้าภิกขุตังหลาย ฝูงนั้นมีศีลาจารวัตรกับอันงาม เป๋นดังมหาเถรเจ้าอันบวชได้ 120 วรรษาก็มี และอรหันตากา กโตปทายะ ตั้งแรกแต่มหาอามาตย์ เป๋นราชทูตคนใจ๊แห่งพระมหากษัตริย์ กันว่าได้ตรัสธรรมวิเศษแล้ว ก็ได้เป๋นภิกขุปวาคีนา สาวกะอรหันตาแล้ว เปิงนับเข้าในอริยสังโฆ ทักขิเณยโย เจ้าตังหลายดีหลี และเหตุดังอั้นนา มหาอามาตย์ผู้นั้นได้เป๋นภิกขุภาวะ เป๋นพระอรหันตาสาวกะแล้ว ลวดบ่กล่าวศาสนคาถาอันนา สุทโธทนะมหาราช หากใจ๊หื้อมาอาราธนาพระพุทธเจ้า ลวดอยู่โดยพุทธาลมณ์ นิพพานาลมณ์ สิ่งเดียวแต๊ดีหลี ราจาโน เนวะ ภะคะวะโต ส่วนศรีสุทโธทนะมหากษัตริย์ก็ฮู้ข่าวสาร ใจ๊อามาตย์ไปอาราธนาพระพุทธเจ้าอยู่จะใจ๊ ก็บ่ปรากฏมารอดสักคนนะ ก็ซ้ำใจ๊มหาอามาตย์ผู้นึ่ง มีผู้จายตังหลายได้ปันคนเป๋นปริวารไปเล่า เป๋นถ้วนสอง มหาอามาตย์ผู้นั้นกับตังบริวารปันคนนะ กะนาไปรอดแล้วก็ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ก็ได้เป๋นอรหันตากับตังบริวารปันคน ก็ขอบวชในสำนักพระพุทธเจ้า ก็ได้เป๋นภิกขุอรหันตา จุต๋นก็ลวดบ่กล่าวสาร อันพญาสุทโธทนะหากสั่งใจ๊มาสักเล่า และมหาราชา ส่วนว่าศรีสุทโธ มหากษัตริย์เก้าคนกับตังบริวารผู้จาย 9,009 คนไปโดยลำดับกั๋น ก็บ่ได้ยินข่าวสารอันใดแต่สำนักพระพุทธเจ้า มารอดบ่กล่าวสารแห่งพระพุทธเจ้าสักอันสันนั้นดีหลี เต้า ท้าวก็มีความลำเปิงว่า กูลาจะมาใค่หันพระพุทธเจ้าอันเป๋นโอรสบุตรแห่งกู ก็ใจ๊อามาตย์ตังหลายเก้าคนกับตังผู้จายตังหลาย 9,000 คนนะ อันเป๋นปริวารกูก็ใจ๊หื้อไปกับหื้ออาราธนาพระพุทธเจ้า คนตังหลายบ่มารอด เป๋นสันใดจา ลางว่าพระพุทธเจ้าเป๋นโอรสบุตรแห่งกูนี้ อธิวิยากุณยุโต เป๋นอันประกอบไปโดยมหัตตาปการณาคุณอันประเสริฐยิ่งนา สามิได้เป๋นเจ้าแก่โลกตังสาม มียศสรีอันมากนักเป๋นกูนะ อาณาเข่งขามอามาตย์ตังหลายอันเป๋นผู้ใจ๊บ่ได้ โอกาสอันจักไวจักได้ราธนาอันจา อาทสา ท้าวก็ลำเปิงหันกาลุตายี อามาตย์เป๋นผู้ควรหื้อแล้ว พโยจนะซึ่งนี้ดีหลี โภ กิลาสาโย สัพพตาสาเก สหจาโต อโหสิ โดยมีแต๊ดังอันได้ยินมานี้ ส่วนมหากาลุตายีอามาตย์ผู้นั้นเกิดมาในวันเดียวกับโดยพระพุทธเจ้า แต่เมื่อประสูติออกจากต๊องแม่แห่งพระโพธิสัตว์เจ้าวันนั้นนา เมื่อจ๋ำเริญใหญ่ก็ได้มาเป๋นมหาอามาตย์อันหื้อแล้วกิจจะตังมวลในราชวงศ์ หากเป๋นนาราชวรรณภา วานารานาภะยิ่งนักดีหลี เหตุดังอั้นสีสุทโธทนะมหาราชกษัตริย์ก็ลำเปิงว่า กูจักใจ๊กาลุตายีมหาอามาตย์หื้อไปราธนาพระพุทธเจ้าว่าอั้น อามันเตสิ ก็เจียรจาเซิ่งเจ้า กาลุตายีอามาตย์ว่า ดูราอามาตย์ มะมาบุตตาภิสิตุกะโม อันว่าเฮาปรารถนามักใค่หันพระพุทธเจ้า อันเป๋นบุตรแห่งต๋นดีหลี เฮาก็หื้ออามาตย์ตังหลายเก้าคนไป กั๋นหื้อไปราธนาพระพุทธเจ้า คนตังหลายผู้ใดผู้นึ่งก็บ่ขึ้นมากล่าวหื้อฮู้ข่าวสารสังอัน เฮาก็มีเวไว้อันเฒ่าอันแก่ชรา เถิงเป๋นอันสงสัยในจีวิตแห่งเฮามากนัก เฮาก็ปรารถนาใค่หันพระพุทธเจ้าเป๋นปิยุตบุตรอันยังมีจีวิตแห่งเฮายังเป๋นไปนี้แล ตะเตสุสะขิตันติ ต้านมหาอามาตย์ยังจักอาจสำแดงพระพุทธเจ้าโดยราธนา มาเมตต๋าเฮาหื้อได้ไว ยังจักได้ไว อันจะลือสีสุทโธทนะมหากษัตริย์นา ปรุงอาญาแก่อามาตย์ดังนี้ เตวะสะจะหังปาปาสิตุง กาลุตายีมหาอามาตย์ก็กราบไหว้ฮับขานอาญาว่า เตวะ ข้าแห่งมหาสมมุติเตวะเป๋นเจ้า ผิว่ามหาราชเป๋นเจ้า จักหื้ออนุญาตโอกาสอันนาข้าไปรอด ก็จะขอบวชในสำนักพระพุทธเจ้าดังอั้น ผู้ข้าก็เปิงไปราธนานิมนต์พระพุทธเจ้า จักนำมายังพระพุทธเจ้ามาสำแดงแก่มหาราชเป๋นเจ้าดีหลี ตาตา ปะปะจิโตวะ มะหัง สีสุทโธทนาราชาก็ปรงอาญากรุณาอนุญาต ดูกรามหาอาราธนามาต้านไปรอด มักใค่บวชก็ต๋ามมักแห่งต้านเต๊อะ เต้าคะแนนว่าราธนาพระพุทธเจ้าหื้อได้มาเมตต๋าเฮา โส สาธุเตวา เตียระโย สาธนัง อาทายะ ส่วนอันว่าลามากาลุทานีมหาอามาตย์ผู้นั้นก็ฮับเอาราชอาญาสีสุทโธ ฐานกสัน สาธุ ว่าข้าแด่มหาราชเป๋นเจ้า ผู้ข้ามาปฏิบัติต๋ามพระราชอาญา ผู้จายตังหลายนึ่ง ป 1,000 คนเป๋นปริวาร ก็ไปสู่เมืองราชคหนคร ก็เข้าไปสู่เวฬุวนาราม ขณะบัดนั้นพระพุทธเจ้าก็ทรงเตสนาธรรมดังอั้น ก็อยู่ในตี้สุดแห่งภิกขุบริษัทตังหลาย ก็ดักอยู่ฟังธรรมเตสนาพระพุทธเจ้า ในเมื่อแล้วธรรมเตสนา ก็ได้ตรัสอรหันตธรรมวิเศษเป๋นอรหันตา กับโดยผู้จายตังหลายหลายปันคนได้เป๋นปริวาร ก็เป๋นอรหันตาจุคนจุตนก็มีแล ปัปปะสิงสุ ก็ขอบวชในศาสนาแห่งพระพุทธเจ้า ภะคะวา พระพุทธเจ้าตนประกอบไปโดยมหากรุณา ก็บวชตะลุตะยีอามาตย์ว่า เอหัง ภิกขุ อุปสัมปทา กับด้วยจายตังหลายปันนั้นก็ได้เป๋นภิกขุภาวะจุตน กาลุตายีมหาอามาตย์ได้บวชเป๋นภิกขุแล้ว ปรากฏได้จื้อว่ามหากาลุตายีเถรก็มีแล อานาติกันโต โมมันตะมะเหมันตะนา สะมะโย อนุมะโต กาละอาละดู ยามนั้นเป๋นฤดูหนาวล่วงแล้วเถิงเดือนพละกุล คือเดือน 6 แรม เป๋นคิมหะตะฤดูร้อนดังอั้น ส่วนกาลุตายีอามาตย์ ได้เป๋นอรหันตาแล้ว เป๋นภิกขุภาวะ ปรากฏจื้อว่ากาลุตายีเถร อยู่ได้ 7 วัน แต่วันอั้นมารอดเถิงวันถ้วนแปด กาลุตายีเถรก็คะนิงใจ๋ว่า ดูราดูกาละอันนี้เป๋นกาละคนตังหลายร้อนเอายังเข้าในนา เมือสู่บ้านสู่เรือนเสี้ยงแล้ว หนตางตังมวลก็ปราศจากเปิกโตมา ลาเปียงดีงาม วรรณะสะโก ลาวป่าไม้ต้นไม้เป๋นดอกบานงาม หล่นตกเหนือแผ่นดินมา ป่าหญ้า มากนักแล ปฏิปทังคณาโม มัคโค อันว่าหนตางก็เป๋นอันควรไต่ไปแห่งผู้มีประโยชนะ อันจักเดินเต๊เตียวตางดีหลี ในกาละนั้นเป๋นกาละอันพระพุทธเจ้าจะเดินเต๊สู่เมืองกบิลพัสดุ์ราชธานี เปื้อกรุณาเมตตาสังคหะแก่พระราชปิตา เจ้าก็ลำเปิงสันนี้แล้ว อุปสังคมิตวา ก็เข้าไปสู่สำนักพระพุทธเจ้า โดยอันครบยามาติติติเต้าห้าแห่ง ก็คุเข่าเหนือแผ่นดินนะ เลิกขมัวกุมมือตั้งเหนือขมอมน้อมนมัสการ ขามนาวันนังกาเนนโต จักกำจัด หากัณณายานมัสการอันควรเตียวตางหื้อปรากฏแก่พระพุทธเจ้าดังอั้น ก็กล่าวคาถาตังหลาย 64 คาถา อาคาริโยตานิ ภันเต เอสกาโล มหามุนี ดังนี้เป๋นประธานว่า ข้าแห่งพระพุทธเจ้า ผาตังภวา สวัสดีจุ่งจ๋ำเริญแก่พระพุทธเจ้าต๋นประเสริฐเต๊อะ ตุมา อันว่าไม้ตังหลาย ปริหายาละเสียแล้ว สะตานัง ยังใบ คือว่าใบอันแก่แล้วหักหล่นตกแล้ว อาคาริโน มีป๋ายอันประกอบไปโดยดอกอันบานงาม ดุจจะดังลูกเป๋นเปียว ยาเลสีโน อันเป๋นจอมอันมากเตตะมา ไม้ตังหลายฝูงนั้นมีป๋ายอันรุ่งเรืองงามมากนัก ดุจจะดังแสง ประดับไว้นั้นแล สมโย ข้าแห่งพระพุทธเจ้าต๋นมีเปียรอันมาก หากได้บำเพ็ญแล้ว กาละฤดูอันนี้เป๋นกาละฤดูอันร้อน บ่หนาวนัก บ่เป๋นกาละอันเข้ายากเข้าใหม่ ก็บัวละมวลจุขาว หลางบ้านภูมิประเทศบ้านเมืองตังมวล อากาละก็เป๋นอนาสาตะ ต๋นประกอบไปโดยวรรณะรังสีรุ่งเรืองเสมอดังวรรณะแห่งคาม อันจื้อสิงคีสุวรรณะ อันควรจะเดินเต๊เตียวตางแห่งพระพุทธเจ้าจะแล ตุปาสิวิสิตวา สุวิราจนา ต้นไม้ตังหลายมีปาย ปาจิตด้วยดอกและลูกไม้อันมากนัก มีประมาณต่างๆ ก็ดี ประดุจจะดังลุกเป๋นเปียว แต่วรรณะแห่งดอกไม้ตังหลายอันแดงงาม สมโย ในกาละอันนี้เป๋นกาละอันควรจะเดินเต๊เตียวตางแห่งพระพุทธเจ้าต๋นอันประเสริฐ ต๋นมีเปียรอันมาก มีวรรณะเสมอดังคำนั้นแล เตสนาวาสาเน มหาวัคคัง อาทะมัง นิฏฐิตัง กิยา เตสนายังโวหารมหามัคคะมหานิทานสูตร ผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ